러브 썸버디 설명할게요. 빼곡하면서 킥, 문발로 킥하는 동시에 킥, 뒤어가 놓고 문발, 사이드 브라우, 미커버, 크로스 뒤로 삼네이턴, 입네이턴, 삼네이턴 문발로 크로스, 백, 브라우 비하인드 사이드 브라우, 사이드 브라우 1, 2, 3, 4, 5, 6, 7, 8, 1 다시 투스티션 갈게요. 세일러 스텝 사이드 브라우, 세일러 스텝 사이드 브라우, 토터치, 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 오른발 터치, 위에 뒤, 옆, 앞, 옆까지 9시 방향으로 와요. 카운트로 가볼게요. 2 & 3 & 4 & 5 & 6, 7 & 8 & 3 세션 갈게요. 세척에서 주의하여 전발 10시 방향으로 가면서 1, 포워드 맨발 2, 락스텝, 크로스사이드 비하인드 사이드, 타이브데이턴식, 타이브데이턴식, 크로스사이드 그러니까 여섯 시각에 약간 해보시면 되요. 카운터 1, 2, 3 & 4, 5 & 6, 7 & 8, 8 그리고 3 세션 자 뒤에 모갈게요. 이렇게 왔으면 마지막 4 세션 크로스랑 리커버 크로스, 슬로우 퀵, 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 퀵 퀵, 퀵, 퀵 돌고, 워크 퀵, 퀵 까지와요. 운발, 운발, 타워처럼 가보면 1, 2 & 3 & 4 & 5, 6, 7, 8, 8 까지와요. 여기까지 그리고 다시 처음부터 다시 가시면 되요. 풀처럼 가볼게요. 1, 2 & 3, 4 & 5, 6 & 7, 8 & 1 1, 2 & 3 & 4 & 5, 6, 7 & 8 & 1 2, 3 & 4, 5 & 6, 7 & 8 & 1 2 & 6 & 4 & 5, 6, 7, 8 & 자, 3 & 4 & 5, 6, 7 & 8 & 1, 2 & 3 & 4 & 5, 6, 7 & 8 & 자, 4 & 5, 6, 7 & 8 & 자, 4 & 5, 6, 8 & 1, 2 & 3 & 4 & 5, 6, 7 & 8 & 1, 2 & 3 & 4 & 5, 6 & 7 & 8 & 자, 4 & 5, 6, 8 & 5, 6, 7 & 8 자, 리스타트는 사골째에 이 팔에 신속박재만 해서 리스타트 할 수 있어요. 자, 리스타트 좀 한번 가볼게요.